హాయ్ ఫ్రెండ్స్, నిన్న నేను అమెజాన్లో ఆర్డర్ పెట్టాను. సో అదేంటంటే మనం వీడియోస్ తీస్తున్నారు కదా, రింగ్ లైట్ ఫోకస్ కోసమని. సో అది ఒకటిను స్టిక్ ఒకటి పెట్టాను. అది నాకు నిన్ననే అమెజాన్ నుంచి ఆర్డర్ వచ్చింది అది. సో నేను నిన్న ఓపెన్ చేశాను. బట్ నేను మీకోసం అని చెప్పేసి నేను మళ్ళీ ఓపెన్ చేస్తున్నాను, కొత్తగా ఓపెన్ చేసినట్టుగా. బట్ అది నార్మల్ రింగ్ లైట్ ఒకటి తీసుకున్నాను. ఇంకోటి వచ్చేసి అది స్టిక్, ఆ స్టిక్ ఉంటుంది కదా, సో ఆ స్టిక్ ఒకటి తీసుకున్నాను. అందరు చేస్తున్నారు, నేను ఎందుకు ట్రై చేయొద్దని చెప్పేసి వీడియోలు తీద్దాంలే అని నేను కూడా ట్రై చేస్తున్నాను. సో మొత్తం మీదైతే 2 ఆర్డర్ వచ్చాయి నిన్న. ఓపెన్ చేసి చూస్తే ప్రోడక్ట్ అయితే బాగానే ఉంది, నచ్చింది. బట్ ఎలా అంటే అది నాకు తెలీదు, నేను ఫస్ట్ టైం వాడుతున్నాను కాబట్టి నాకు కొత్తగా అనిపించింది. బట్ ఎలా చేయాలో తెలీదు. అందులో ఫస్ట్ నేను స్లిప్ ఇచ్చారు, స్లిప్ చూసి చేశాను. బట్ అలా ఓపెన్ చేసుకున్నాక కెమెరా పెట్టుకోవడానికని, మళ్ళీ లెంత్ చేయడానికి, ప్లస్ అది రొటేట్ అవుతుంది. బట్ బాగుంది, కెమెరా పెట్టే ఆప్షన్ అది ఓపెన్ చేయాలి. సో ఇది తెలియని వాళ్ళ కోసమే ఉంటుంది. బట్ నాకు తెలియదు కాబట్టి నేను ఫస్ట్ టైం చేస్తున్నాను వీడియో. బట్ ఈ ఐటెం అయితే బాగా వచ్చిందండి, నాకు నచ్చింది. అది రొటేట్ చేయనీకి ఉంది. సో ఇంకోటి లెంత్ అంటే మరీ పెద్దగా ఏం లేదు, పర్లేదు, బాగుంది అది. తర్వాత మనకు ఊక పట్టుకోకుండా నిలబడడానికి చెప్పేసి స్టాండ్ లాగా అది 3 ఇచ్చారు. బాగుంది, అది కూడా మంచిగా నిలబడుతుంది పెట్టడానికి. సో మనం ఒక్కరిగా ఉంటాం కాబట్టి మనం ఈజీగా చేసుకోవడానికి స్టిక్ చాలా యూజ్ అవుతుంది. జస్ట్ చిన్నగా మనం టేబుల్ మీద పెట్టేసో, లేకపోతే ఏదైనా ప్రోడక్ట్ చూపించడానికైనా అది చేసుకోవడానికి బాగా స్టిక్ యూజ్ అవుతుంది. మనకి కెమెరా ఓకే అటు ఇటు మనం చేతితో తీస్తే పడిపోతుంది కదా, సో కరెక్ట్గా మనకు వీడియో రాదు. సో ఈ స్టిక్తో తీసామంటే కరెక్ట్గా స్టాండర్డ్గా నిలబడుతుంది కాబట్టి మనకి ఈజీగా తీసుకోవడానికి వస్తుంది. మన చెయ్యి ప్రెస్సింగ్ కాకుండా బటన్ ప్రెస్సింగ్ ఇచ్చారు అక్కడ. సో అది వచ్చేసి మనం ఓపెన్ చేసి కూడా చూడవచ్చు దాన్ని, అంటే ఇండివిజువల్గా వచ్చేస్తుంది, అది విడిగా కూడా చేసుకోవచ్చు మనము, మన యూజ్ని బట్టి డిపెండ్స్. సో అదైతే బాగుంది. ఇంకా నేను అన్నీ ఓపెన్ చేసి చూశాను ఎలా ఉంటుంది అది అని చెప్పేసి, బాగా వచ్చేసింది. సో ఇంకా ఫైనల్లీ అది ఉంది. అదైతే ఇంకా మళ్ళీ చెప్తున్నాను, అది కెమెరా పెట్టేసి ఇంకా అలా ఫోల్డ్ చేసుకోవడానికి ఈజీగా ఉంది. ప్లస్ ఎక్కువ స్పేస్ పట్టదు మనకి, చిన్నదిగా ఉంది, బాగుంది, ఓకే పర్లేదు అనిపించింది. బట్ నేను ఎలా చెప్తున్నానో నాకు కామెంట్ పెట్టండి. నేను ఫస్ట్ టైం వీడియో ట్రై చేస్తున్నాను. ప్రోడక్ట్ అయితే ప్రమోషనల్ కాదండి, నేను చేయలేదు అలా. బట్ నేను కొనుక్కున్నాను కాబట్టి మీకు